ఏదైతే మన పెయింటింగ్స్ కానీ ఇవన్నీ కూడా మనం చేయడం జరిగింది. దాంతోపాటుగానే ఇప్పుడు బోర్డ్స్ కూడా మనం లే చేయడం జరిగింది. సో అన్ని రకాలుగా ఎవరైతే మనకి డెలిగేట్స్ సుమారు 80 మంది డెలిగేట్స్ వరకు మనకు వస్తారనేది ఒక అంచనా ఉంది. కాబట్టి వాళ్ళ స్టాండర్డ్కి ఏ విధమైనటువంటి తక్కువ కాకుండా అన్ని రకాలుగా విశాఖపట్నం తయారీ ఉందని సందర్భంగా దేర్ ఆర్ నియర్లీ ఐ థింక్ 20 G20 కంట్రీస్ ఉన్నాయి. అవి కాకుండా ఇన్వైటింగ్ కంట్రీస్ ఒక 19 ఉన్నాయి. ఇవి కాకపోకుండా వరల్డ్ ఆర్గనైజేషన్స్ ఉన్నాయి, లైక్ వరల్డ్ బ్యాంక్ అండ్ ఆల్ అదర్ ఫైనాన్సింగ్ ఇన్స్టిట్యూషన్స్ కూడా ఉన్నాయి. అందరూ కలుపుకునే మనకి 80 మంది డెలిగేట్స్ రేపు 27, 28, 29 తారీఖులో మనకి విశాఖపట్నం వస్తున్నారు, మీటింగ్లో పార్టిసిపేట్ చేస్తున్నారు.